chim rieb suor ok kong srob kan chi mak kam teh ning khnyom hi guys how are you today welcome back ngai ni ning khnyom men mum hop pisae mun tam ta mien ruchit chnyang chmuoy banlai chmrob po chmrob ta dai vitamin ning protein da lo srob sukapheap robos yeung tiep phong na bong boun cha mum hop pisae robos ning khnyom ngai ni keu samlo mu chul yuen pisae cha បងប្អូនទស្សនាវីដេអូជាមួយនឹងខ្ញុំដល់ចប់នឹងបានដឹងថាមុខមួយនេះនឹងមានអត្ថប្រយោជន៍និងវិធីធ្វើងាយនេះដែលមានរហ័សទៀតផងណាបងប្អូនចា៎សូមបងប្អូនជួយ Subscribe Channel រួចចុចដូចដំណឹងឲ្យនឹងខ្ញុំផងចា៎នឹងបានទស្សនាវីដេអូមុខថ្មីផ្នែកឆ្ងាញ់របស់នឹងខ្ញុំណាចា៎សម្រាប់គ្រឿងផ្សំថ្ងៃនេះនឹងខ្ញុំមានសាច់មាន់ចំនួន1គីឡូក្រាមបង្កងកន្លះគីឡូក្រាមចា៎ប្រហុកបន្តិចសម្រាប់បងប្អូនខ្លះសម្លងជួយយួនពួកអប្រាប្រហុកទេសម្រាប់នឹងខ្ញុំនឹងខ្ញុំសូមលើកបន្តិចបងប្អូនចា៎មានទឹកសោទឹកក្រហមអំបិលទុំអំបិលអំបិលខ្នោទឹកត្រីនិងមួយស្ករសបន្តិចដែរសម្រាប់បន្លែនេះខ្ញុំមានក្រអៅឈូកម្នាស់ស្លាយបេងប៉ោះចាមាននៅម្ទេសផ្លោជីនាងវងជីរណានិងម្អមណាបងប្អូនចាសូមជួយទស្សនាជាមួយនឹងខ្ញុំទាំងអស់គ្នាណាចាជាដំបូងនេះខ្ញុំសូមកាប់សាច់មាន់ដើម្បីឆាបន្តិចសិនណាចាសាច់មាន់មានអត្ថប្រយោជន៍យ៉ាងច្រើនក្នុងការគ្រប់គ្រងរំលងរបបអាហារដែលមានសាច់មាន់ណាចាមានប្រយោជន៍ខ្លាំងណាស់ក្នុងការសម្រួលរំលងនិងគ្រប់គ្រងរំលងតាមបង្ហាញថាអ្នកដែលទទួលទានសាច់មាន់ចាមានប្រូតេអ៊ីនខ្ពស់អាចគ្រប់គ្រងទម្ងន់ចាយ៉ាងងាយស្រួលប្រសិនបើយើងកំពុងតស៊ូជាមួយនឹងខ្លាញ់ក្បាលពោះយើងជ្រើសរើសញ៉ាំសាច់មាន់ពីការល្អបំផុតណាបងប្អូនចាសាច់មាន់សម្បូរទៅដោយវីតាមីននិងសារធាតុរ៉ែច្រើនចាដូចជាវីតាមីន B ដែលមានបរិមាណច្រើនដល់ទូនីតិយ៉ាងសំខាន់ក្នុងការផលិតថាមពលនិងបង្ការកោសិកាឈាមក្រហមវីតាមីន D នៅក្នុងស្លាប់មាន់ជួយក្នុងការស្រូបយកកាល់ស្យូមបង្កើនសុខភាពឆ្អឹងនិងសារធាតុរ៉ែសំខាន់សំខាន់ដូចជាជាតិដែកចាំបាច់នៅក្នុងការសកម្មភាពសាច់ដុំបង្កើនអ៊ីម៉ូឃ្លូប៊ីនការពារភាពស្លេកស្លាំងរបស់យើងណាបងប្អូនចាគឺល្អមែនតែនចាបន្តមកទៀតនាងខ្ញុំចិញ្ច្រាំខ្ទឹមសនិងខ្ទឹមក្រហមណាបងប្អូនខ្ទឹមសសមាសធាតុកម្មក្នុងខ្ទឹមសអាចកាត់បន្ថយជំងឺឈាមជំងឺសរសៃឈាមបេះដូងមានដូចជាជំងឺកាំងបេះដូងជំងឺដាច់សរសៃឈាមពោះក្បាលបងប្អូនសម្ពាធឈាមពោះឬជំងឺលើឈាមហ្នឹងគឺជាមូលហេតុដ៏សំខាន់បំផុតដែលបណ្ដាលឲ្យកើតជំងឺទាំងនេះណាចាការចំណែកខ្ទឹមក្រហមគឺធ្វើឲ្យផ្សារឡើងនៅចរណាឈាមរត់និងមេតាបូលីជាតិដែកដែលមានក្នុងខ្ទឹមក្រហមជាធម្មតាគួរជាងខ្ទឹមបារាំងណាបងប្អូនព្រមទាំងជាតិដែកទង់ដែងនិងប៉ូតាស្យូមជាតិដែកនិងទង់ដែងអាចជួយជំរុញចរណាឈាមក្នុងរាងកាយដោយជំរុញការផលិតកោសិកាឈាមក្រហមរបស់យើងបានយ៉ាងល្អទៀតផងណាចាបន្តមកទៀតនាងខ្ញុំដាក់ខ្ទះដាក់ប្រេងអូលីវឲ្យក្តៅដាក់ខ្ទឹមសខ្ទឹមក្រហមយ៉ាងច្រើនហ្នឹងបងប្អូនចូលលីងឲ្យឈ្ងុយពេញខ្ទះតែម្ដងចាសម្រាប់មុខម្ហូបថ្ងៃនេះពោពេញទៅដោយវីតាមីនប្រូតេអ៊ីននិងសារធាតុចិញ្ចឹមពីធម្មជាតិដ៏ល្អសម្រាប់សុខភាពរបស់យើងញ៉ាំហើយមិនខ្លាចឡើងគីឡូពិសេសទៅទៀតបងប្អូនសូមប្រាប់តូទម្លាប់នៃការញ៉ាំនៃការកាត់បន្ថយអាហារកំពេកកំពប់ឬយើងហៅថាអាហារញ៉ាំលេងបងប្អូននៅចន្លោះអាហារពេលរបស់យើងដែលគេហៅថា fasting ណាចាយ៉ាងហោចណាស់ក៏រយៈពេល4ម៉ោងក្នុងចន្លោះអាហាររបស់យើងមួយពេលមួយពេលដែរណាបងប្អូនចាសម្រាប់ខ្ទឹមលីងនេះបងប្អូនយើងខ្ញុំដួសទុកខ្លះដើម្បីប្រើនៅពេលដែលសម្លរបស់យើងឆ្អិនណាចាបន្ទាប់មកនាងខ្ញុំដាក់សាច់មាន់ចូលឆាដោយបន្ថែមទឹកត្រី1ស្លាបព្រាកាហ្វេបងប្អូនចាអំបិលខ្នោ1ស្លាបព្រាកាហ្វេចាស្ករស1ស្លាបព្រាកាហ្វេយើងដាក់គ្រឿងតែបន្តិចបន្តិចទេបងប្អូនដើម្បីឲ្យសាច់របស់យើងហ្នឹងមានជាតិចាព្រោះយើងដាក់គ្រឿងច្រើនទេពួកបន្តិចទៀតយើងត្រូវស្លបន្ថែមទៀតចាចាបន្ទាប់ពីនាងខ្ញុំដាក់គ្រឿងបន្តិចហើយនាងខ្ញុំត្រូវបន្ថែមទឹកបងប្អូនចាដើម្បីរងាស់សាច់មាន់របស់យើងនឹងឲ្យចូលជាតិគ្នាបងប្អូនគឺយើងបន្ថែមទឹកតែបន្តិចទេចាដើម្បីឲ្យចូលជាតិសាច់នឹងឆ្ងាញ់ចាសម្រាប់សម្លមួយជួយយួននេះគឺនាងខ្ញុំសូមលួចស្ករបន្តិចបន្តិចណាបងប្អូនចាចានាងខ្ញុំឆាសាច់មាន់នេះឲ្យចូលជាតិគ្នាបន្តិចហើយទើបនាងខ្ញុំដាក់ដាំទឹកសម្លដាំទឹកសម្លបណ្ដាលនាងខ្ញុំចាប់ដាំរៀបចំបន្លែបណ្ដាលនាងខ្ញុំមាននៅក្រៅឈូកបងប្អូននឹងទីថាក្រៅឈូកជួយបំបត្តិជាតិពុលនិងការឡើងកម្ដៅក្នុងរាងកាយតាមអ្នកជំនាញយករុក្ខជាតិធ្វើជាឆ្នាំរបស់ជនជាតិវៀតណាមបាននិយាយថាក្រៅឈូកមានអត្ថប្រយោជន៍ជួយបំបត្តិជាតិពុលក្នុងរាងកាយហើយវាជួយមិនឲ្យឡើងកម្ដៅទៀតផងចា៎គាត់បានអះអាងទៀតថាក្រៅឈូកក្នុងពេលខ្លះក៏អាចជួយសម្រួលនឹងការហូរទៅមកនៃឈាមនៅក្នុងរាងកាយរបស់យើងទៀតផងចា៎នៅពេលនេះទៅទៀតក្រៅឈូកចា៎អាចជាឆ្នាំបើកម្លាំងនឹងការលើកទឹកចិត្តផងដែរណាបងប្អូនចា៎បងប្អូនសម្រាប់វិញប៉ះនេះវិញគឺផ្ទុកនៅវីតាមីន C ដ៏ល្អចា៎ជាសារធាតុចិញ្ចឹមចាំបាច់ប្រឆាំងនឹងអុកស៊ីតកម្មមានប៉ូតាស្យូមផូលេតវីតាមីន K ចា៎និងសារធាតុដែលចាំបាច់សំខាន់ដែលរាងកាយរបស់យើងត្រូវការទៀតណាបងប្អូនពិសេសនោះគឺមានរាជជាតិជូអែមពីធម្មជាតិនៅក្នុងសាច់វិញប៉ះនេះទៀតផងណា
จ้าสำหรับตลายในวิญญาณการศึกษาบางแห่งท้าตลายอาจจะกลับมันพอจิตกอกนองเชียมตัวเนี่ยดำเนินจิตเมื่อตะพงปายประเภทที่ปีเลือกเป็นนิดตอนในจิตสัสไซดำเนินประโยชน์มีเบต้าคาร์โบไฮเดรตวิตามินอาโพแทสเซียมและวิตามินซีอาจจะกลับมันคลายหายในภายในจิตเมื่อมหาฤกษ์จ้าไล่ตลายอาจจะกลับมันพอจิตกอกกำลังให้ในจิตเมื่อมหาฤกษ์จิตรานประเภทและบองปอมจ้าบรรทัดบางทีนี่คือยังมีน้ำมันน้อสำหรับมันน้อนี่คือมีมันลายรองมอนในแผ่นขังกราหรือมีสัตว์ในมีคลันกระโอบูจิตชิงง่ายในแผ่นขังขนมมันน้อฮักระบาลกระดาษชมูท้าจิตปลายเชื้อแต่ตอนนั้นสกปรกละอ้อมพอดระลึกพบโลกอ่ะโดยสัตว์แต่มันน้อตกในจิตคลันละอ้อคอเลสเตอรอลทำจากสบู่ตะดาววิตามินอาวิตามินบีวิตามินซีจ้าโพแทสเซียมมังกานีสตรงไดน์นึ่งสารที่แรกจิตชราเซนที่ได้ร่างกายบ่อเยื่อเนี่ยหรือการปราบปรามจำบัตรที่บองบอลจิตประจำไงอ่ะให้ตัวไว้บางชีวิตบอกว่าหาหนังสกปรกเพื่อมีสระสำคัญนะ Why is there and how is important จ้ะการย้ำบอกว่าหาละอ้อละอ้อรอละทะประโยชน์อย่างช้าดองสกปรกเพื่อหนึ่งการเพียร์ยืมพี่จมือรำไรอ่ะการตัวตัวที่บอกว่าหาดำเนินต่ออย่างเพียร์มีในท่าคือบอกว่าหาหรือยังย้ำว่าเรามีวิตามินน้ำมันลายอย่างรอกโปรตีนปลาอ้ายินพูนย้ำเพียร์ประจำที่ไงอ่ะบองปอนจ้ะจ้าครูระบอบอาหารบองปอนคือช่วยยืมมันช้าเหมือนเต้นนะจ้ะอย่างสกปรกเพียร์อย่างการสำรวจกิโลนั่งการทายซากิโลติดพองอ่ะบองปอนจ้ะการเพื่อการปรับตัวระบอบอาหารบกซ้อมนั่งการครูฟาสติ้งอ่ะจ้ามีเฟเวอร์เรียมีวินัยนั่งการย้ำตัวอายุนั่งไอ้ดัดซากิโลดัดซาเรียงให้ตัวปานนั่งสกปรกเพียร์ละอ้อติดพองอ่ะบองปอนจ้ะจ้าแล้วนี้มันลายระบอบนิ่งขยงอ่ะมาเรียบจำระบอบอาหารจ้านิ่งขยงอ่ะจับตามบ่อนึ่งใส่บังกองใส่บ่อดองนะบองปอนจ้ะสำหรับมังกรไว้เนี่ยจ้าไอ้ตอขับยอดดอสกปรกเพียบระบายเยื่ออย่างชราเหม็นแต่นะจ้ามันทำมังกรโต้หรือกับมังกรท้องตึกสาบหรือกับตึกปลายเตสตะมีนกุ้งประหยัดเปิดออกสกปรกเพียบจ้ามังกรมีเนื้อโปรตีนจิตสารที่สำคัญจำปัดมังกรได้เรียนการระบายเยื่อตระก้าช่วยดอสิ่งน้องช่วยดอสบายสกปรกเฉิงแบบดูผูกบ้านยี่รวมเต้ก็เป็นเหมือนดองครูนแต่ก็ได้เรียนตระก้าโปรตีนที่จำปัดจ้าจ้ามีน้ำวิตามินเบดปีคือวิตามินสำหรับจำนวนดอกผูกบ้าประปอนประสาทนั่งอนาคาบังการเกาสิกาเชิงกระหอมมีน้ำอะซิดโอเมก้า3จ้าที่อะซิดคลั่งในปอดเนื้อถักย้อยต่อสกิลผูกบ้าเบดดูอาจจะกำบันทอยหานิเพย์กรุธนาในจำนวนได้ใส่เชิงผูกบ้าในจำนวนแกงเบดดูที่น้องบอลปอนสิคลั่งประเภทนี้จ้าก็มีประโยชน์คลั่งสำหรับมนุษย์จ้าช่วยกาเปียวปีจำนวนของเวงบ้านนะหายละอ้อมพอดคือสำหรับสเตรมีปริปัวช่วยอ้อยถือลูกน้องเตยนั่นคือมีสกิบละอ้อแต่มาดองอ่ะจ้าคือละอ้อมเป็นแฟนนั่นสำหรับสเตรยืงอ่ะจ้าบรรทอมาเตียนนี่คือนิ่งเพียงแฟนนาชีนิ่งบองอ่ะบองปอนจ้าจ้าให้นั่งทันชีโรนานั่งมาอ้อมอ่ะแทนนี่คือนิ่งเพียงมีมาอ้อมสายจ้าดำไปตกบังเราไปได้สำหรับบองยืนจะอันนะบองปอนสำหรับมาอ้อมสายนี่นะจ้าตัวโอ้นิ่งเพียงช่วยเหมือนแฟนนะบองปอนจ้าเราไปได้ยกบังโจสำหรับคุณจองย้ำนะจ้าสำหรับมันเต็มพร้อมคือนิ่งเพียงตัวการหันวิธีนี้บองโอนมันเต็มพร้อมช่วยปลุกช้างถึงมือฉลองสมบูรณ์วิตามินคือที่ซาที่ประชาออกสิทธิกรรมช่วยต่อเรียนกายระบายเยื่อตัวโตนั่งแหนมีแหลมคอรูปมันจะให้เป็นของจักรราดิกาแหลมคอมหาฤทธิ์มันตัวระบายเยื่อไงไม่ใส่เชียงจะต้องใส่ลิ้นสไปซ์ดังมีสติปอ้อนะบองโอนจ้าตักสำลอระบายนี้พี่ยังมากกับปูหรือหมอนบองโอนเข้มตัวตักสำลอแต่ปูนั่งดักตามอำเภอตุ้มดำใบเอาอำเภอระบายเยื่อนั่งจิ้งจิกชูวันละอ้อบองโอนจ้าบรรทออมก็คือนิ่งเพียงทัวการลอยจุ่มประหกบรรเตจ้าเพียงลอยปลาประหกประหายจับปนเม็ดได้ยังบางปอนจ้าจุ่มดักตักสำนอหนังใบไอ้ลังช่วยแต่มาดองก็สำหรับหลอมจู้จ้าจ้าบรรทออมปีนิ่งเพียงทัวการจุ่มประหกเขาอย่างบางปอนคือนิ่งเพียงดักใส่มอนนะแต่เยอะบางชาบางมันนี่โจสล้อบางปอนจ้าตัวใส่มอนนี่ยังก่อนแต่ชาบรรเตจังใบคือคิดแต่ปนน้องเตจ้าจ้าบรรทออมปีนิ่งเพียงดักใส่มอนฮะนิ่งเพียงบรรเทมเนื้ออำเภอจิตกันหลักสเปียไว้จ้าตักเล่กันหลักสเปียไว้นั่งอ่ำเบิร์กน้องจิตกันลาสเปียบายสกอสอแล้วจิตกันลาสเปียบายดึกนี้บองปอนให้เพื่อการงอใส่ออกปอยืนนั่งเอาลิงจันบันติจ้าบองปอนจ้าจ้าบันต่อปีตักสมนอระบานิงขยมปูคาวเยอะบองปอนให้ใส่ตัวลิงจันบันติได้ยังนิงขยมก็บันแทนเนอร์บันไล่จ้าสำหรับบันไล่ในวิ้งคือนิงขยมจะโชว์แต่งออกแต่มาดองขนมเปย์แต่มวยจ้าดำใบเอาจริงเขียดชูบันติปีมันน้อบันติจ้าบองปอนจ้ารูปมันน้อยนั่งเป็นฟองนั่งคือมีจิตชูมันติดมันติดจังนะบองปอนจ้ามันต้องมีนิ่งยังมันทายมันเลยมันลายหายคือนิ่งยังตกอาจจะสำลอระบายเยอะนะปุ๊บมันร้องเสียงสั่นนะบองปอนจ้าจ้ามันต้องปีสำลอระบายนิ่งยังปูหายคือนิ่งยังมันทายมันเลยบังกองจ้านั่งมันเต็มพลาวตะโจละบองปอนจ้าตรงงัวเอาปุ๊บอันบังกองระบายเยอะมันติดสั่นนะบองปอนจ้า
บันเกาะมอก็เติมยิงขยมมันไทม์เลยตักอำเภอตุ้มโชว์แล้วบองปอนสำหรับสำรองจูยวนนี่ฮะมันลายไปป้าน้องมันน้อยก็มีนจิตจูคลาดได้นะบองปอนจ้ะจังหายคือตักอำเภอตุ้มคือยังมันไทม์จราบไปเตะจ้ะสำหรับสำรองยิงขยมแค่นี้ฮะยิงขยมมันไทม์ตักอำเภอตุ้มคนนี้คือช่างจะมองแต่มาโดนฮะบองปอนจ้ะสำหรับบองปอนไว้ก็อาจมันไทม์ตามจุดน้องจุดน้องจิตบานนะจ้ายืดรุมง้อสำล้อริมชั้นบรรลัยบรรเทยบรรใต้กับเอาชั้นเปย์ยับบองปอนจ้าให้คอมเพล็กซ์ดูเนื้อตักซอซอเจนปีสำล้อระบายยืงข้อหนึ่งตักสำล้อระบายยืงทลาบองปอนจ้ามันต่อปีรุมง้อบรรเทยหายอันนี้บรรลัยระบายยิงยงชั้นละมอมชิ้นแต่มาดองบองปอนจ้าอันนี้ยิงยงถือกับบองเนื้อสำลิงยับบองปอนในยืงปานตกออกมันมันนี้จ้าบองโจสำล้อระบายยืงชิมวยหนึ่งอ๋อจ้าชีหนึ่งวงหนึ่งชีระนาได้ยืมบันทันตุกออกมาอย่างนี้ฮะบองปอนมีเยอะปิดคลันไว้เนี่ยคือช่วยได้มาลองฮะบองปอนบัดเครื่องครับจะอันสักได้มาลองจ้าไอ้เรื่องนี้ดอกเปรย์เบลีดูดักจานหายบองปอนจ้าลูกสำล้อมาอยู่กระดาษกระดาษหอยหอยนั่นช่วยโรจิตชงงั้นช่วยนั่งบรรลัยจุดดอกฟัวจำลองน้ำวิตามินโปรมันแทนช่วยนั่งโปรตีนกินเสร็จยำหายปลาดองน่ะทำยอดดอกอ๋อจำพวกสกปรกหนึ่งร่างกายเราบอกยืนจิตพ้องปอนนี่ขยำบันนอมเราบอกว่าหาแค่ปัดสกปรกผ้าดอกซาเรียงมาจูบบองปอนจะเรียงรอทั้งไงหายบองปอนเป็นเจ็ดมือหัวใบขมายแบบกายช่างที่เราบอกว่าหาสำหรับสกปรกต้องช่วยโฟโล่หนึ่งสัตว์แก่ชนะเราบอกนี่ขยำพ้องนะจ้าจ้าบองปอนควรจะดูดักจานเพลียมากคลันช่วยกวดจางยำเหม็นเต้นแต่มาดองนะจ้าบองปอนรวยรอดหายสำหรับมุกมโหสำล้อมาจูยวนพิเศษระบอนนิ่งขยงทั้งไงนี่นะจ๊ะมุกมโหเผื่อแบบงี้งี้เลื่อนหรอฮะบองปอนกายสัตว์ระบอนเผื่อยำปานหน่อยงี้นะคอมเพล็กนะมาชุบชมวยหน่อยดาบรับตัวระบอบอาหารไงนี้เรียงสะอาดนักมาดอนนักไงสะอาดประสบบองปอนมีชมงอจะตรงชมวยระบอบอาหารหรือการสำหรับโลไอคอมมันในกราวิตโอระบอนนิ่งขยงปานนะไปจงกราวนิ่งขยงกระส่งออกก้นสำหรับการจำหน่ายเปรย์บริษัทมีน้ำไหลขนมการตัวสนาวิตโอระบอนนิ่งขยงนะชุบขี้นักวิตโอกราดกราดเตี้ยจำเปรย์เตี้ยอ๋อคน